హాయ్ ఫ్రెండ్స్, వర్షాకాలం వచ్చేసింది. చాలా వర్షాలు పడుతున్నాయి. అయితే వర్షాకాలంలో కామన్గా ఇన్ఫెక్షన్స్, జలుబు, దగ్గు వస్తూ ఉంటాయి. అయితే వాటిని బారిన పడకుండా ఉండాలంటే మనం తినే ఫుడ్ కూడా సీజన్స్‌కు తగ్గట్టుగా ఉండాలి. అప్పుడే మనము ఇన్ఫెక్షన్స్, జలుబు, దగ్గు నుండి దూరంగా ఉంటాము. అయితే ఇప్పుడు నేను చూపించే చపాతీ కూడంగా మనకు జలుబు, దగ్గు నుండి దూరంగా ఉంచుతుంది. ఈ చపాతీ కూడా చాలా టేస్టీగా ఉంటుంది. 2 గ్లాసుల గోధుమ పిండికి 1 గ్లాసు రాగి పిండిని తీసుకొని అందులో నువ్వులు, ఓమ, పుదీనా, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్ వేసి గోరువెచ్చని వాటర్ వేస్తూ చపాతీ పిండిలో కలిపి కాసేపు రెస్ట్ ఇచ్చాక చపాతీ ఒత్తుకొని 2 వైపులా ఆయిల్ లేకుండా కాల్చుకోండి. అంతే, ఎంతో టేస్టీగా ఉండే చపాతీ రెడీ అండి. కొంచెంమందికి రాగి పిండితో చపాతీ చేయడం రాదు, కాబట్టి అందులో ఒక 2 గ్లాసుల గోధుమ పిండి వేశారంటే చపాతీ ఈజీగా వస్తుంది. ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.